กราบสบายดีและสวัสดีเด้อ ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศ เบิดสุผู้สุคน มื้อนี้ก็มาพบมาพ้อกับน้องสาอีกเนาะ ทางน้องสาก็อยู่เตาถ่านคือเก่า มื้อนี้ค่ะ เก็บถ่านกับอ้ายทงสองคน พากันเก็บถ่าน ก็ใกล้สิแล้วแหละเนาะอ้ายทง โอ้ ทางอ้ายทง สบายดีเด้ออ้ายทง สบายดี เก็บถ่าน เขาไปเฮ็ดกิน เฮากะออกมาค่ำเติบเนาะอ้ายทง เดี๋ยวทางน้องสากลับไปเก็บถ่านซอยอ้ายทงก่อน ใส่ส่งขาสั้นทางน้องสา ซอยกันเก็บถ่าน เมื่อยบ่อ้ายทง เหนื่อยนะ เก็บตอนกลางคืนมันก็บ่แดดเนาะ มันบ่เหนื่อยเท่ามันแดด แดดเลยก็เมื่อยนำนะ ขนาดมันแดด มันบ่เมื่อยขนาดนี้กลางคืน ทางน้องสาก็ใส่ไฟโทรศัพท์ ทางอ้ายทงก็ใส่หัวโคม เปิดคลิปเก็บถ่านหน่อยเถอะ ใส่ลงน้ำปลา ใส่มองไว้นี่ เจ้าเห็นยังเลย ใส่กะทิหกปุ๊บ บ่ทำยังไง ใส่ลงน้ำปลานี่ เจ้าตาจ้างเห็นยังนั่นแหละ ตาจ้างเห็นยัง นี่ อ่ะ ตักไว้นี่ มีเวียกนี่ มีเก็บถ่าน เฮามีถ่านเก็บนี่ ตัดยางเฮาก็ ยางนี่ก็ได้ดี ตอนนี้ก็สิเอาถ่านใส่กระสอบเนาะ ห้อยลงกระสอบ เก็บถ่านเลย ไปเล่นซื่อๆ บ่ได้กินนะ มื้อนี้เขาบ่ได้ไปเฮ็ดเวียก พากันมาเก็บถ่านนำ เก็บตัวนี้ไป ได้รับแล้วมันก็ยาวเลย เสาะยังเก็บ ฮอด 2 โมงแล้วบัดนี้ ฮอด 2 โมงแล้ว เนี่ย ฮอด 2 โมงเช้าแล้ว จักโมง สิฮอด 2 โมงเช้าแล้ว โอ้ย เจ้าเขาบอกโพด หาก็ 44 แล้วก็สิฮอดแล้ว คือเฮาเก็บแล้วเนาะ 44 สิฮอด 2 โมง บอกเวลาคักนะ ลาบแล้ว ไก่ขันเลยเด้อ ไก่ขันเลยเด้อ นี่บ่ ไก่ขันเลยบ่ ไปเลยบ่ พูดไปก่อน ได้ไหม ขันเลยฮะ นอน พืชมัน มันปอกลงมา เดี๋ยวไอ้พวกเอาสารมา เก็บไก่สิแล้วเลยค่ะ มาเดียว เพิ่งสอบเข้ามาจาก เดี๋ยวเต็มแล้วบ่ เต็มอยู่ เต็มทั้งเจ้า เต็มทั้งข่อยก็เต็มเลยจ้ะ โครงข่อยก็สิเต็มเลยค่ะ นี่ดูไก่บุคันเนี่ย บุคันเขา นี่ บอกมันขัน นี่ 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 มันบุคัน บุคันนี่ ตัวเดียวนี่ บากเห็ดหยังอันน่ะ ฮะ บากเห็ดหยัง เห็ดหยัง บ่มีแนวเห็ด เห็ดไปอยู่ บ่มีแนวเห็ด เฮาก็บ่มีแนวเห็ด ผักไม่มี นี่เอ็ด ก็ยังบ่ อีกหนึ่ง เด็กน้อยไปเด็กน้อย เอาเดินไป เอาสิเต็มเลย ท้องเพิ่นก็ ได้เจ็ดสอบ ได้เจ็ดสอบ แล้วหน้าสอบเดียว ได้เจ็ดสอบ ได้หน้าสอบเดียว เขาเดือดมาก โอ้ ตอนนี้ทางอ้ายทงเพิ่นกำลังชวนขี้เลื่อย ขุด เก็บได้เจ็ดสอบเลย นี่เลย เก็บได้เจ็ดสอบ เคย เคย บ่เคย บ่เคยมีดอก ขวัดออกครึ่งหนึ่งเลย ได้เจ็ดสอบ ยังเหลือแต่ทางหัวมัน ทางไม้ใหญ่ โอ้ ทางทงเพิ่นก็ โอ้ ทางอ้ายทงก็ โอ้ ตอนนี้ทางอ้ายทงเพิ่นก็ขวัดตอนกลางคืนเลย ก็ออกตอนกลางคืนเลย มื้อนี้อ้ายเจิดมาซอยให้พี่น้อง ทางอ้ายเจิดเพิ่นมาขวัดซอยมื้อนี้ เพิ่นหยิบถ่านเพิ่นแล้วหรือบ่ ยัง แล้วไวเลย แล้วแหละ แล้วแล้วเลย ว้าว ไวแฮงอ้ายเจิดนี่ เซียน สายเซียนอ้ายเจิดวะ เฮ็ดแต่น้อยแต่ใหญ่เนาะ เฮ็ดแป๊บเดียวก็เป็นแล้วนะ ถ่าน เจ้าก็เป็นแล้วแป๊บเดียว โอ้ บ่เป็นมันสิได้ขนาดนี้บ่ เห็นบ่ บ่เป็นก็ โอ้ย พอได้อยู่ได้ เห็นบ่ เห็นบ่ ขวัดครึ่งหนึ่งได้เจ็ดสอบอ้ายเจิด มีแต่ว่าบ่เป็น เฮ็ดมันนี่ ถ่าน เป็นก็ได้อยู่ได้นี่ ส่วนขี้เลื่อยขึ้นไว้ หดน้ำมัน อันนี้หดน้ำ มันแห้งแล้ว นี่คือปลายส่วนนี้ อันนี้ปลายนี่ ปะไว้ดังนิดหน่อย ย่างไฟให้เจิด บอกแล้วเด้อไอ้ทง ที่อันนั้นมันบ่ใหม่นะ เดี๋ยวจะขาดนั่นแหละ เออนะ ป้าโธ่ งามแท้ไอ้ทงตัวนะ เออ เด้อ น้ำโพดเจ้ากะ หดจังได้ ไฟยังบ่เกิดก็หด พอดีเลย พอดีเลย ถ่านก็สิแตกหมด สอบหนึ่งสิ พอคน แต่ส่วนนี้ไง ส่วนตัวนี้มันน้อย มันพอน้อย 3 บาทก็ 10 สอบแล้ว ก็คือบ่สามบ่เต้าเลยว่ะ บาทเดียว เอามาบ่ได้นะ เก็บเอา นะ ตัวหอนเมื่อกี้นั่นแหละ มาตั้งอันนี้เพิ่น เอาทีเพิ่นเอา เพิ่นจับ ส่วนละ ส่วนออก หายใจเข้าลึกๆ คุณเข้าดังหมดเลย สูบเอาลึก ๆ ตอนนี้ทางไอ้ทงเพิ่นก็เลือกหน้าถ่านเนาะ ยังบ่ได้หน้าถ่านเลย เพราะว่าถ่านมันอยากหมุน เพราะว่ามันลุ ขี้เลื่อยมันน้อยเดียว ขี้เลื่อยมันวาง มันก็บ่อยากพอแล้ว มันก็ลุตลอด ต่อ เอาแล้ว ยังเอาหน้าถ่าน ยังเอาหน้าถ่าน คนติดเรือ นี่นะ เพื่อนมาสมมือ มันจับผม เอาไปที่ทางนะ ผมไปเอาที่เอาทางแล้ว อย่าได้หนามัน ได้มันก็บ่มีหาอะไรเลย นี่เขาจับผมหรอ นี่เขาจับผม นี่ทางหน่อยนี่ใหม่ๆ เลย เออ ค้างของแท้เจิด ค้างน้อยๆ ก็บ่ใหม่บ่ไอ้ทง ค้างน้อยก็มันใหม่เด้อ มันหักเลยเนาะ ของแท้นะครับ กำลังยาวจิเล็ดอยู่ เออ ของแท้ มีสระขึ้นไปให้กูเด้อเพื่อน เออ สระขึ้นที่ สระกองอยู่เด้อ กองขึ้นโดนเนาะ สระ เอาใส่ขึ้นนี่เรื่อง ขวดออกมาอีก ปะให้มันเย็น เฮาจึงเก็บเนาะ ขวดฮอดครึ่งหนึ่งเลย ได้เจ็ดสอบ วันนี้ทางน้องสาก็สิได้จบคลิปไปเพียงเท่านี้ ไปพบพ้อกันในคลิปหน้าเด้อ กราบขอบบุญขอบคุณทางแม่เอฟซีเบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุผู้สุคน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย